ผมพี่น้อง สวัสดีครับผม ตานัยห้วยราชครับ วันนี้มีโอกาสได้พาพี่น้องมาเที่ยวอีกแล้วครับผม เขาพนมรุ้งครับ นี่ สามารถจะตี 4 พี่น้องเอ้ย ไปพาพี่น้องมาเบิ่งตะเว็นขึ้น 15 ประตู บานประตูครับ มาทันอยู่ครับผม แต่ว่าคนหลาย ถ่ายแล้วบ่ได้ครับผม ถ่ายแล้วบ่เห็น เพราะว่าอยู่ข้างนอกครับ ซูมปานใดก็บ่เห็นครับผม ต้องผู้อยู่ใกล้บานประตูจึงสิมองเห็นครับ แต่กำลังมีพิธีกรรมทางพุ้นครับ เดี๋ยวผมจะพาไปเบิ่งตะเว็นขึ้นทางพุ้นดี บันไดดีกว่าครับผม บันไดทางขึ้นทางทิศตะวันออกครับผม ไป ติดตามครับผม ลุย ไปครับผมพี่น้อง อีพาไปเบิ่งพะเยารำครับ รำถวายครับผม นี่อยู่ข้างบนนี้ครับ ไป ข้างในเลยครับ มีความอ่อนช้อยในรูปแบบของสาวงามซึ่งเป็นอัปสราบุรีรัมย์ ขออนุญาตได้เรียนเชิญท่านประธานในพิธีและท่านผู้มีเกียรติทุกท่านได้รับชมการแสดง ติดตามครับผม ครับ กำลังทางไหนบุนี่ ศาสตร์พนมรุ้งครับ ในส่วนของการจัดประกอบพิธีบวงสรวงในวันนี้นะครับ ครับผมพี่น้อง โดยอุไรกอบกลาง พิธีกรรมบวงสรวงมื้อนี้ผ่านไปแล้วครับผม ศิษย์เจ้าพ่อหลักเมือง จบไปแล้วครับผมพี่น้อง ประกอบพิธีที่มีความศักดิ์สิทธิ์ ผมก็บ่มีหยังหลายครับ เพราะว่าผมบ่รู้จักวิธีขั้นตอน ผมก็สิเว้าหยังหลายบ่ได้ครับผม ได้แต่พาพี่น้องมาเที่ยว ว่าสิพาพี่น้องมาเบิ่งตะเว็นขึ้น มองทะลุ นะครับ บานประตู รับประทานได้ 15 บาท บ่ได้เบิ่งครับผม คนหลาย ถ่ายอยู่ไกลแล้วมองบ่เห็น ผมก็เลยพาพี่น้องไปเบิ่งหม่องบันไดครับผม ท่านร่วมพิธีเปิดในเวลา แต่งามครับ เบิ่งเอาครับ ความงามของปราสาทครับผม ตอนนี้ก็สิกลับกันแล้วครับผม เพราะว่าพิธีกรรมเพิ่นเรียบร้อยแล้วครับ พิธีบวงสรวงเรียบร้อยแล้วครับผม ท่านผู้มีเกียรติทุกท่านครับ เบิ่งเอาครับ ความงาม ผู้ใดมาเที่ยวได้ครับผม โดยท่านเพชรภูมิ กลับบ้านก่อนครับ ตาไนห้วยราช ศิวะ สีแก้วครับผม สวัสดีครับผม นะครับ ก็ทุกท่านสามารถที่จะรับประทานข้าวต้มก่อนเดินทางกลับได้นะครับ ในส่วนของ